เกิดอีหยังขึ้นกับเสียงวิหคในช่วงเวลาที่น้องอายกำลังขึ้นคอนเสิร์ตมื้อคืนนี้อยู่ ย่านุคว้าเอาไมค์ขึ้นมาประกาศ มีคนทำร้ายร่างกายสมาชิกของวงเสียงวิหคในช่วงเวลาตอนลงไปแผ่ปัจจัย กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน นำมาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ มาช่วงค่อยค่ำยามแลงท่านผู้ชมเนาะ ช่วงนี้ยามนี้ก็จะได้ยินเสียงจักจั่นฮ้องแวแวแวอ้อมข้างอ้อมแอว บ่ว่าเฮาสิไปออกทางนอก ออกไปทางหัวไฮ่ปลายนา ก็จะได้ยินเฮือนซานบ้านซอน ผู้ใดอยู่ใกล้กับห้วยฮ่องคลองบึง ก็จะได้ยินเสียงจักจั่น ยามนี้แหละฤดูที่คนลาวเฮามักต้มข้าวเหนียว ออกไปติดใส่ต้นไม้ ออกไปติดใส่กับหลักไม้ แล้วเอาไปปักตามร่องแม่น้ำโขง จักจั่นมันสิไปอยู่ที่หาดทรายไปเกียมกินน้ำ มันไปเห็นหลักไม้ที่คนเฮาเอาไปปัก มันก็จะบินไปเกาะไปจับ แล้วก็ติดใส่ตัง ตังที่พวกเฮาเอาข้าวเหนียวเฮ็ด มันก็ออกบ่ได้ โอ้ย ยามนี้แหละ มื้อหนึ่งได้เป็น 10 กิโลพุ้นจักจั่นเนาะท่านผู้ชมเนาะ ไผบ่เชื่อลองไปเฮ็ดเบิ่งเด้อ ไผอยู่ร่องแม่น้ำโขง บ่ว่าจะอยู่ทางฝั่งไทยและก็ฝั่งลาวเนาะ เอ้า มันฮ้อนแบบนี้ เฮาก็มีอาหารการกินตามฤดูกาล กลับคืนมาสู่เรื่องราวหัวข้อหลักของพวกเฮาเนาะ เรื่องราวมันเกิดขึ้นมาตั้งแต่มื้อคืนนี้พุ้นแหละ เจเบาลาวหาก็ได้เห็นคลิปการเคลื่อนไหวเนาะ อยู่ทางด้านเพจของย่านุของน้องอายหั้นแหละ มื้อคืนนี้มันเป็นอีหยังวะ ที่ช่วงระยะน้องอายกำลังแสดงอยู่คักๆ บ่ ทั้งย่านุก็คว้าเอาไมค์มาประกาศเป้งๆ ออกมา ลักษณะคือบ่พอใจเกรี้ยวกราด ใส่บุคคลคนหนึ่งใส่เสื้อสีชมพู ปะปนอยู่กับผู้ชมอยู่ทางหน้าด้านเวที ช่วงระยะเวลาที่มีการแสดงอยู่ ศิลปินน้องๆ ลูกๆ หลานๆ ของเสียงวิหค ได้ลงไปแผ่บุญแผ่ปัจจัยเนาะ อันนี้มันบ่ได้อยู่ในกฎระเบียบ บ่ได้อยู่กฎกติกา แต่ด้วยความฮักความแพง อยากให้ทางวัด พอจะได้เงินส่วนใดส่วนหนึ่งเข้าไปเป็นเงินกองกลาง เพื่อสนับสนุน เพื่อบูรณะวัด ทางวงก็เลยจัดตั้งกลุ่มศิลปินตนเอง ทั้งร้องเพลง ทั้งย่างไปจับคุไปขอแผ่บุญนำพ่อแม่พี่น้อง แต่ในช่วงระยะกำลังแผ่บุญอยู่นั้น ก็ได้มีขี้เมาคนหนึ่ง ขี้เหล้าคนหนึ่ง ดื่มเหล้าเมาแล้ว จะเอาแก้วเหล้า จะเอาจอกเหล้ามายัดเยียดใส่ให้กับศิลปินตัวน้อย เด็กน้อย ศิลปินเขาบ่ดื่ม เขาบ่กิน เขาปฏิเสธไป ใจฮ้ายบ่พอใจ เกิดการลงไม้ลงมือ ตบ เอามือตบหน้า เอามือตบหัวศิลปิน จนได้รับบาดเจ็บ มีฮูปนี่ก็เป็นฮอยแดง คือสิเป็นฮอยเล็บมือขวกใส่ แล้วก็แขนเบื้องนี่ก็เป็นฮอยขูดเลือดออกกับนี่สองจุด หลังจากนั้น ฮู้ข่าวๆ แล้วก็ขึ้นไปเทิงเวที คว้าไมค์มาประกาศเป้งๆ ส่วนลาวจะประกาศว่าแนวใดนั้น ให้ทุกคนไปเบิ่งคลิปนี้ ขออนุญาตให้เครดิตคลิปนี้นี่ เห็นมาจาก ถ้าจำบ่ผิดนะ น่าจะเป็นของอันน่า ย่านุที่ลาวประกาศ หรือว่าอาจจะเป็นของผู้ใดผู้หนึ่งนำเสียงวิหค ขอให้เครดิต ขอหยิบยกออกมาจักนาที 2 นาที เพื่อประกอบให้คลิปนี้ ให้ FC แฟนคลับ ให้มันได้เห็นภาพลึกซึ้งและเข้าใจ ไปเบิ่งเลย ขอฝากไปถึงกรรมการผู้จัดการจัดงานนะครับ แล้วก็ขอฝากถึงพี่น้องนะครับ ว่างหั้นนี่ทีมงานของเฮาลงไปแผ่เงินนะครับ บัดนี้มีคนสิเอาเหล้าให้เด็กน้อยกิน เพราะเขาบ่กิน ตบหน้าเด็กน้อยนะครับ อันนี้เป็นพฤติกรรมที่ไม่ดีเลยนะครับ นะ แม่นค่ะ เฮาอุตส่าห์นะครับ ลงไปแผ่เงินให้นะครับ ซึ่งมันไม่มีอยู่ในสัญญาอยู่แล้ว แต่เราทำให้เพื่อร่วมทำบุญด้วยกัน แม่นค่ะ แต่มารยาททรามใครไม่รู้ เขาบอกว่าเสื้อสีชมพูอยู่ฝั่งนี้แหละนะครับ ผู้เฒ่าพร้อมเด้ ผู้เฒ่าพร้อม เฒ่าแล้วเด้ ทั้งเฒ่า ทั้งบ่สดใส ทั้งบ่มีมารยาทอีกต่างหาก จะได้กล้าเฒ่าฮอดอยู่ซุมื้อนี้ ขออนุญาตนะครับ เจ้าหน้าที่ของเรานะครับ ช่วยดูด้านหน้าเวทีให้ด้วยนะครับ ถ้าอย่างนี้นะครับ ถ้าทำพฤติกรรมหมาๆ แบบนี้นะครับ นุชจะไม่ให้ศิลปินรับอะไรจากหน้าเวทีเลยนะครับ มารยาทไม่ดีมากนะครับ ไม่รู้ว่าใคร ถ้ารู้ตัวอย่าทำอีกนะครับ อย่าสร้างพฤติกรรมแบบนี้อีก มันทำให้เสื่อมเสียชื่อเสียงบ้านเฮาเนี่ย นะครับ มันบ่แม่นคนบ้านหนองแวงสิหรือจั่งใดนะครับ มันเสียชื่อเสียงแบบนี้บ่ดีนะครับ อย่าเอาพฤติกรรมควายๆ แบบนี้มาใช้ ณ สถานที่ของคนเยอะ คันสมมุติว่าผู้เฮ็ดนั่นบ่แม่นไทบ้านหนองแวง ส่วนรวมเพิ่นก็สิรวมเป็นไทบ้านหนองแวง เพิ่นก็เสียชื่อเสียงบ้านนี่ เด็กน้อยเขาก็สู้อยู่แล้วครับ สมมุติเป็นกูแท้กูสิตีปากมันให้จักบาด เฮ้ย จะไปหาตีผู้เฒ่า ฮะ จะได้แล้วก็ตายเอาเองดอก ซุมบ่ฮู้จักพวก ตีมันเจื้อกูฮอดมื้อตายว่ากูตบปากมันเป็นผู้แรกนี่แหละ นั่นล่ะ อย่าหาเฮ็ดเด้อพี่น้องเด้อ นะครับ อย่าทำพฤติกรรมแบบนี้นะครับ ศิลปินเรานะครับ อุตส่าห์ลงไปแผ่เงินเพื่อหมู่บ้านของเฮา ค่ะ นะครับ เฮามาดี เฮามาสร้างความม่วนความซื่นให้กับพี่น้องนะครับ เมาแล้วมึงก็กลับไปนอน มึงอย่าเยี่ย โอเคไหม มึงเมาแล้วมึงกลับไปนอนแล้วมึงก็อย่าเยี่ย อย่าเอาสันดานควายๆ มาใช้กับคนหมู่มาก เอาไปใช้กับลูกกับเมียมึง ไอ้สัตว์ เอ้า ดีเราได้แล้วแดสัตว์น่ะ เออ ให้เลือกเอาสิเป็นอีหยังในสัตว์น่ะ เลือกเอาโลด เป็นอะไรทุกคน ทุกคนเห็นแล้วทุกคนรู้สึกว่าจั่งใด ถ้าอิงตามสำเนียงเสียงเว้าของย่าลูกของน้องอาอายแล้ว นางบ่พอใจ ลาวประกาศเลยบ้านนี้ชื่อว่าบ้านจั่งใด และลาวก็บอกว่าอาจจะบ่เป็นคนบ้านนี้ก็ได้ อาจจะเป็นคนบ้านอื่น คนบ้านใกล้เคียง แล้วเข้ามาเบิ่งหมอลอกหมอลำ เพราะว่าบ้านใดมีหมอลำมาลง เขาจะมีการประกาศ จะมีการโฆษณา มื้อนี้ทางวัดบ้านเฮามีหมอลำคณะนั้นคณะนี้มาลง เนาะ ผู้ใดสนใจอยากม่วนอยากมัน อยากมาสนุกก็ขอเชิญ ฉะนั้นบ้านอ้อมข้างเป็นสี่ห้าบ้าน ก็จะพากันหลั่งไหลเข้ามาเนาะ ผู้ชายท่านนั้น บุคคลท่านนั้นอาจจะบ่เป็นประชาชนอยู่ในบ้านนี้ก็ได้ แต่ว่าเป็นหรือบ่เป็น เจ้าหน้าที่ประจำงาน เจ้าหน้าที่ประจำวัด คนอยู่ที่บ้านนั่นต้องพากันจับโต ต้องพากันล่าโตผู้ชายคนนี้มาให้ได้ ถ้าบ่เอามาได้ มันจะกลายเป็นความเสื่อมเสียให้แก่บ้านของพวกเจ้า อนาคตอาจจะบ่มีวงหมอลำวงใดมาลงมาหลิ้นให้บ้านของพวกเจ้าก็เป็นได้ ปลาตัวเดียวเน่าทั้งคอก ศิลปินเขาลงไปแผ่บุญแผ่ปัจจัย เพื่อจะเอาเงินนั่นไปบูรณะวัด ไปช่วยเหลือวัดบ้านของพวกเจ้า แต่พวกเจ้ามาขัดขวาง มาเฮ็ดพฤติกรรมอันต่ำทราม อันต่ำตม ซ้อนุช อวนซ้อนุช บอสนุ บอสนุลาวก็เว้าอย่างชัดเจนแล้ว แบบบ่มีมารยาท แบบต่ำตม บ่น่าจะเป็นไทบ้านนี้ บ่น่าจะเป็นประชากรของบ้านนี้ หมอลำเขายังเฮ็ดเพื่อบ้านพวกเจ้า แต่พวกเจ้าบ่มีมารยาท เอาเหล้าให้เขากิน คันกรณีว่าเป็นผู้ใหญ่ก็พอไค อันนี้ได้ยินว่าเป็นศิลปินเด็กน้อย ศิลปินเด็กน้อย เจ้าเป็นผู้ใหญ่ เฒ่าหัวหงอก ใกล้จะลงโลงแล้ว แต่เจ้าก็เฮ็ดพฤติกรรมแบบนั้น คันเจ้าเมาเจ้าก็ไปนอน หลังจากนั้นลาวก็ได้ประกาศฝากฝังไว้ให้ผู้จัดงาน บ่ว่าจะเป็นกองหลอนบ้านภาษาลาวเฮาเนาะ ตำรวจบ้าน เจ้าหน้าที่ ทุกๆงานมันจะมีเจ้าหน้าที่ตำรวจไปประจำอยู่แล้ว เพราะฉะนั้นแล้วต้องระมัดระวัง ต้องได้มีสติระมัดระวังโต อย่าให้คนเมาคนเดียวมาสร้างชื่อเสียงอันแปดเปื้อนให้กับหมู่บ้านของพวกท่านเนาะ ถ้าเมาแล้วก็ไปนอน เอาให้ คันเขาบ่กินเขาปฏิเสธแล้วก็แล้วไป เป็นหยังเจ้าต้องไปตามตื้อ เป็นหยังเจ้าต้องไปยัดเยียดให้เขากิน มันเป็นสิทธิ์เสรีภาพของไผของมัน พฤติกรรมแบบนี้ควรเอาไปปรับทัศนคติ อยู่จักคุกจัก 2-3 วัน ท่านผู้ชม เอา คลิปนี้ก็เอาเรื่องราวความฮ้อนแฮง บ่เคยเห็นบอสนุลาวฮ้อนแฮง ลาวเกรี้ยวกราดขนาดนี้ โอ้ย ก็ถือว่าเป็นคนหนึ่งแหละ ถ้าเกิดปัญหาหยังขึ้นมาเนาะ เป็นคนหนึ่งแหละที่ลาวจะปกป้องอาอาย ปกป้องศิลปินในวง ปกป้องนกพงศกร ก็แม่นย่านุนี่แหละ จะเป็นหัวหอก จะเป็นดาบหน้า ให้กับวงเสียงวิหคได้ ขอชมเชยเนาะ เอา คลิปนี้ไผมีคำตำหนิติชม คำคิดคำเห็นแนวใดก็ส่งข่าวมาหากันได้ ฝากทุกคนกดไลค์กดแชร์กดติดตามเพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี บ๊ายบาย